శ్రీ పొట్టి శ్రీరాములు నెల్లూరు జిల్లాలోని తడమండలం కారిజాత గ్రామ చెరువులో 29 విదేశీ పక్షులు మృతి చెందడం కలకలం రేపింది. చెరువులోని విషపూరిత చేపలు తినడం వల్లే చనిపోయి ఉంటాయని అనుమానిస్తున్నారు. వివరాల్లోకి వెళితే విదేశీ పక్షులకు స్వర్గధామంగా పేరున్న పులికాట్ సరస్సులో ఆహారం కోసం వచ్చే విదేశీ పక్షులు చుట్టుపక్కల ఉన్న గ్రామాల్లోని నీటి గుంటల్లో, చెరువుల్లో చేపలను కూడా వేటాడి తింటుంటాయి. ఈ నేపథ్యంలోనే తడమండలం కారిజాత గ్రామంలో చేపలను తిన్న పెలికాన్ పక్షులు 29 మృతి చెంది నీటిలో తేలుతుండడం గ్రామస్తులు గమనించి వన్యప్రాణి సంరక్షణ అధికారులకు సమాచారం అందించారు. చెరువులోని నీరు కలుషితమై అందులోని చేపలు కూడా విషపూరితంగా మారడం వల్ల చేపలను తిన్న ఈ పక్షులు చనిపోయి ఉంటాయని అనుమానిస్తున్నారు. ఈ పక్షులు ఆసియా దేశాల నుండి ప్రతి ఏటా అక్టోబర్ నెలలో కొన్ని వేల కిలోమీటర్లు ప్రయాణం చేసి వస్తుంటాయి. ఇలా వచ్చే పక్షులలో ప్రధానమైనవి ఈ పెలికాన్ పక్షులు. చనిపోయిన ఈ 29 విదేశీ పక్షులలో పెలికాన్ పక్షులతో పాటు మరికొన్ని ఇతర జాతి పక్షులు కూడా ఉన్నాయి. ఏది ఏమైనా ఇంత భారీ సంఖ్యలో ఇక్కడ విదేశీ విహంగాలు చనిపోవడం ఇదే ప్రథమం అని చెప్పాలి. మా బావ పెట్టు చూడు ఎంత చెప్పినాడు చూడు. అది ఎంత ఎంత పని మాలిన మురుగుళ్ళైన బతికే గిట్టే